안녕하십니까. 오늘은 제가 퀴즈 하나 낼게요. 우리가 이 세상에 태어나기 전에 엄마 뱃속에 있을 때 엄마들이 태어날 나를 위해서 선물을 준비하잖아요. 뭐 준비했을까요? 모빌이라든가 기저귀라든가 이런 거 내가 태어나기도 전에 엄마는 나를 위해서 준비하잖아요. 그것처럼요, 하나님께서도 이 세상을 만드셨는데요, 이 세상을 만드실 때 우선 하나님께서 이 세상에 자연을 만드셨어요. 물고기도 만드시고 나무도 만드시고 하늘도 만드시고 꽃도 만드시고. 그 누구 위해서 만들었을까요? 아시는 분? 예, 하나님이요, 우리를 위해서 만드셨어요. 인간에게 주려고 하나님이 만드셨어요. 자기 자녀에게 주려고 기저귀라든가 모빌이라든가 어린이 용품을 다 준비해놓고 아기가 태어나면 그 아이를 위해서 사용하는 것처럼 우리 인간도 하나님이 만드셨는데요, 인간을 만드시기 전에 이 세상을 하나님이 만들어서 우리에게 주신 거예요. 그것이 성경에 보면은 창세기 1장 28절에 하나님이 그들에게 복을 주시며 하나님이 그들에게 이르시되 생육하고 번성하여 땅에 충만하라, 땅을 정복하라, 바다의 물고기와 하늘의 새와 땅에 움직이는 모든 생물을 다스리라 하시니라. 다스리는 자로 살 수 있도록. 근데 우리는요, 예수를 믿지 않고 죄 가운데 빠져서 하나님을 떠난 자는 다스린 자가 될 수가 없어요. 돈을 다스려야 되는데 돈이 다스려지지 않아요. 감정을 다스려야 되는데 감정이 다스려지질 않아요. 대인관계를 다스려야 되는데 대인관계를 다스려지지 않아요. 근데요, 예수님을 만나고 하나님의 자녀가 되면은요, 주님께 아끼는 기도가 되어지면서 내 마음에 평안이 오면서 예배를 통해서 분노가 사라지고요, 화가 사라지고요, 내 마음에 평안이 오는 것을 느낄 수가 있어요. 먹어봐야 맛을 아는 것처럼 믿어보면은 이것이 실제적으로 가능해지는 거예요. 그래서 우리는 마음같이 할 수 있는 다스리는 자가 될 수 있는 비결이 예수 믿는 거예요. 꼭 예수 믿고 항상 기뻐하고 쉬지 말고 기도하고 범사에 감사하는 그러한 삶을 살아가는 행복자가 다 되시기를 간절히 기도하겠습니다. 감사합니다.